สวัสดีเด้อพี่น้องป้องปายเอ้ย วันนี้แม่เสี่ยวก็มาพี่น้องกับทีมงานเฮา สวัสดีจ้า มื้อนี้มาอบเป็ดจ้า กัดล่มเป็ดตัวหนึ่งพี่น้อง เป็ดน้อยตัวหนึ่ง ก็บ่น้อย จะอบเป็ดให้กิน ฝีมือสาวผู้ไทย ฝีมือสาวผู้ไทยเนาะพี่น้อง สิได้กินอบเป็ดฝีมือสาวผู้ไทยอีกแล้วพี่น้อง ลาวเฮ็ดแซ่บเด้ วันก่อนน่ะลาวอบอยู่เฮือนสามีลาว อบให้พวกเรากินเลย เออ แซ่บว่าซั่น วันนั้นนั่น ทางนี้ก็คือมือคั่วพี่น้อง มือสังหาร มาได้เลย ลูกผู้เฮ็ดแซ่บเขาละตุ้ยเนี่ย เออ เฮ็ดใด สองสาวดาวยั่วทำเลย อบเป็ด อบใส่ใบหมากเขียบพี่น้อง มันสิแซ่บอ่อยลอย แซ่บอ่อยลอย แซ่บอำลำอยู่พี่น้อง นั่นแหละ จ้องอยู่ในตู้นั่นแหละ ไขมันมันก็ยังบ่ถิ่ม บ่ถิ่ม แม่เสี่ยวลาวบ่ถิ่ม เอาเบิด ไขมันกับไขมันเป็ดคือเก่าแม่น ถิ่มแต่ขี้ ถิ่มแต่ขี้มัน อันที่จริงพวกเพิ่นมาตั้งแต่ช่วงบ่ายโมงบ่ พวกเจ้ามาจักโมงนะ มา 11 โมง มาแต่ 11 โมงพุ้นพี่น้อง แต่ว่าบ่เจอ แต่ว่าบ่เจอ หมู่ข่อยเด้ หมู่ข่อยเพิ่งมาแต่ธุระพี่น้อง มาแต่หาแม่หมอพี่น้อง ปวดขา พวกเพิ่นบ่เห็น หมู่ข่อยก็เลยกลับไปเฮือนอ้ายแขกพี่น้อง เพิ่นไปกินตงกินตำอยู่เฮือนอ้ายแขกพี่น้อง ตะกี้ว่าสิมาซื้อที่โหดกินว่า กลับมาอยู่เฮา ลงมาจากรถแนมหาเพิ่น เอาพวกเพิ่นอยู่ พากันอยู่ไส พากันเมือล่ะ บ่คิดในใจเอา คิดว่าถ่า เอ้ย เฮาบ่ได้รับโทรศัพท์ตอนเจ้าโทรไปนะบ่ เอ้า ก็ว่าสิถ่าอยู่ กับหมู่เจ้าไปแป๊บเดียว หมู่ข่อยก็มาฮอดเฮือนนี่ จักโมงสิว่าจักโมง ก็เลยว่าไปตำข้าวปุ้น เฮาก็อยากอยู่ตำข้าวปุ้นนะมื้อนี้นะ เฮาว่าสิไปซื้อมาตำกินกับยายเจี๊ยบ ยายเจี๊ยบก็บ่ขึ้นมาจักเทื่อ เฮาก็เลยซื้อมาม่ามาต้ม โอ้ย มาดูกันพี่น้องว่าสิแซ่บส่ำใดพี่น้อง อบเป็ดโตหนึ่ง ตำเครื่องพี่น้อง ตำเครื่องสิใส่อบนี่นะพี่น้อง โอ้ มันรู้สึกว่าไหม้บ่ ก็นั่นแหละ เฮาย่านฮูหม้อไหม้ เอาออกก่อนๆ หนึ่งเนาะ คนคั่วก็ต่างหาก คนสับก็ต่างหากพี่น้อง คนอบอีกก็ต่างหาก นี่คนคั่ว เออ ผมใส่ อันนี้คนคั่ว อันนั้นแล้วคนซื่อ อันนี้คน อันนี้คนถือกล้องเว้ย แต่ข่อย อย่าหาว่าข่อยเป็นหยังข่อย เฮ้ย เฮ้ย จับเป็ด จับมือมาได้ บ่แม่น ข่อยลกขนอยู่เด้อพี่น้อง อย่าว่าข่อยบ่เฮ็ด อย่าหยิบ เฮ็ดให้มันบ่ได้เด้อ นี่น่ะไล่จับอยู่ในคอกผู้เดียว เป็ดมันก็วนอยู่ กว่าสิจับได้ เออ ส่ำแบบว่าส่ำในหนังอะนะพี่น้อง ปอบ เดี๋ยวให้เขาพากแล้วซะก่อนสิสอนให้ผม พอแล้ว เป็ดเดือนเดียวเอง เป็ดที่ซื้อมาจากบ่าวน้ำแล้วพี่น้อง แต่ก็ถือว่าใหญ่ไว้อยู่ได๋ ใหญ่แล้ว มันพออันนี้แล้วได้นี่ ซุมที่เอามาก่อนน่ะ ซุมตัวใหญ่นั่นกะไปสมพันธุ์เบิดละพี่น้อง มีแต่โตก้นต้นโตอันเป็ดแม่นะ หน้าแดงหุ่นๆ อยู่ อุ๊ย แต่ยังบ่ทันละเฮ็ดหลังคาแล้วก็หม่องฮังไข่เพิ่นพี่น้อง ใช่ หมากหนึ่งพ่อบ่ หมากหนึ่งไม่ใช่หมากหนึ่งจ้ะนะ สบายดีป้าลุงเนาะ ไว้ไว้ ไว้ไว้ สบายดีป้าลุง สบายดีไหม สบายดีไหม สบายดีงามๆ ไว้ไว้ จีน่า ได้ยินบ่เว้า ำสลัดน่ะบ่ เออ ยำสลัดใส่เป็ด แม่นบ่ น้ำเป็ดเฮ็ดมื้อวัน เมื่อวันเกิดข่อยได้ข่อยเอาน้ำเป็ดใส่ อ๋อ เอาแต่น้ำบ่มีซี้นนะ มันบ่มี เอามาต้มซะแน่นั่น เออ ก็เลยบ่มี มันบ่มีซี้นแล้วก็เลยว่า เฮ้ย น้ำอบเป็ดยำมันโลดว่ะ ลง มาแซ่ ลงทุนต้มเป็ดตัวหนึ่งสิ เพื่อสิใส่ยำสลัดพี่น้อง เอาเฮาต้มกินมื้อนั้นก็ได้ มื้อนั้นมันอบอยู่แล้วเด้อเธอ เอาแต่น้ำมันแต่ว่าใส่มื้อนะ แต่น้ำใส่ จ้า เอาโหปิ้งเหรอวะ ฝีมือสาวผู้ไทยพี่น้อง สาวผู้ไทยแกอบเป็ดให้กิน คนมันเด็ดค่ะ คนมันใส่ลงมา แม่เจี๊ยบอยู่ใสเมือละบ่ ไม่ทันหวงใส่ไปเฮ้ย น้ำมาน้ำตลอด ใส่ละเมือละบ่ แล้วบ่ได้เมือน่ะ เอาบีทาหัวมา หัวทาบี ใส่ เออ ใส่ไปแล้ว มันบ่นัว สิเฮ็ดหัวทาบี บีทาหัวพี่น้อง เคยกินบ่ เคยกินบ่ พี่น้องป้องปาย เอาอีกหน่อยอ่ะ เคยกินแต่ทอดปากเป็ดนั่น เอาบีนี่ อ้าว ก็เรียกว่าใช่เลย บ่บีท่าบัดมันแห้งกันท่า ท่าโลก มื้อนี้ก็หนาวหนาวพี่น้อง ไม่หนาวดิ หนาวแฮงอีหลี สองมื้อแหละ มื้อวานนี่ก็มื้อ ใส่อบ อบเลย โลด ต้มใส่น้ำเดียวโลด อบ อบเลยโลด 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 บ่ให้ ฝนสิตกก็บ่ตก มืดมาซื่อๆ พี่น้อง สองมื้อละ มื้อนี้ก็หนาว แฮงหนาว ค่ำมาเพิ่นแฮงหนาวพี่น้อง 100 เปอร์เซ็นต์น่ะหายเบิด กลางลายบ่ ผู้เพิ่นพากันไปกินปลามื้อวานเลยก็ไปขุดหอยดำพี่น้อง ปลาบ่ ยังหลายอยู่บ่ ปลามันจะ ยังพอได้ ขี้อันขี้มันหลายโพด ปลาน้องจันนี่ยังตัวบักใหญ่ เฮ้ย ได้ตัวสำคัญวัน แล้วก็เติม แต่ม่วนเนาะ ยังหลายอยู่ปลานั้น แต่มันหาบ่ได้ ทั้งปลาทั้งหอยพี่น้อง หอยอยู่หนองนางหันหลาย หอยจ้อยนะ หอยจ้อย หอยจ้อย หอยดำ ลงรถจ้ะ แม่เสี่ยว ลงรถจ้ะ บ่ได้ซีเบิ่งน้ำมันส้มแล้ว ส้มแล้วมะขามออก ส้มแล้ว โอ้ย ยังจังไง เอาออกก่อนซอง เออ ออกซองนะ เอ้ย มันบ่สุกจะบังไม้ใส่ อ๋อ บ่ กะยามันเปื่อยด้วยนะโลด จะมองอ่านกันยันซิดใส่แข้งมันฮ้อนนะ จะแม่นโหด ยังบ่เบิดบ่แม่เสี่ยว โอ้ เอาลงโลด เอาลงโลด แม่ครัวบ่หันจ้า มื้อนี้โชว์ฝีมือนะจ๊ะ เชฟกระทะทองแดง โชว์ ฝีมือ ด้วยสาวผู้ไทย สาวผู้ไทย ถ้าบ่อิ่มต้องเอามาอีกตัวหนึ่งถ้ามันแซ่บนี่ เออ เอ๊ะ มาโลด มื้อใหม่สิ อาจารย์เป็นผู้สังหารใด บ่เด้อ เอ้า ตัวกินเป็ดกินไก่มีอยู่ปัจจุบัน อื่นเฮ็ดเด้อ เออ ตัวกินเป็ดกินไก่บ่เฮ้ย จังได๋ อีกแล้วบ่เฮ้ย โอ้ย แน่ แต่กูบ่โยนไปหรอก เอามา มันพี่น้อง มึงแน่ น้ำมันมันออก โยนน้ำมันมันก็บ่ให้หมู่ถิ่ม น้ำมันมันก็บ่ได้ถิ่ม ใส่เข้าไป ใส่เบิดทุกสิ่งทุกอย่างพี่น้อง มันหลายกับเกลือ เผ็ดเข้มเด้อ อันนี้ก็ปิ้งหัวพี่น้อง เอาทาบี หน่อย มีแฮงลุกขึ้นมาเกลือไก่แล้วพี่น้อง แต่ว่าหนาวแฮงอีหลี หนาว หนาว แต่บ่อยากอาบน้ำมื้อแลงเนี่ย เพราะมันหนาวนั่น อยู่ในคอกน่ะ มีไก่เพิ่งออกได้อยู่ในคอกครับ แม่หนึ่ง ไก่แจ้แม่เสี่ยวตุ้ยสองโตพี่น้อง สิไข่ละที่เอามานะ หน้าแดงอะ มันสิบ่ เวลามันออกมาแล้ว ถ้าเฮาบ่ขังใส่คอกใส่นั่น มันบ่เหลือแมวพี่น้อง กลางคืน กลางคืนน่ะ นางสิไปนอนอยู่ในกอไผ่บ้านพี่น้อง นางขึ้นในกอไผ่บ้านนี่ นี่กอไผ่ นางเขานอนอยู่ได้นี่ เป็ดขาไก่ เป็ดขาไก่นี้ หัวขาวกินแล้วบ่เฮ้ย ก็คือนะครับหัวขาว มันจะมีประสบการณ์ดี พี่น้อง แต่แซ่บคัก โคตรโคตรโอ้ แต่ว่าใบมะเขียบน้อยโพด มันมีใบมะเขียบ แต่เอาเปล่าน้อยแต่ไม่ได้สอน แม่น เอาพอห่างพอมา เอาผัวเขาพอห่างพอหมายผลมันจัง ตอนก็คู่มื้อนี้เขาสลายบุกใจ เอาเขาบ่เคยแหละเขาสั้น เอาไป เฮ้ย สั้นอยู่บ่เฮ้ยครั้งแรก เอาไปเอามาเขาสิมาสอนเหมือน เฮ้ย สั้นอยู่บ่ครั้งแรก เออ ยอมรับสั่นอยู่ได้ครั้งแรกนะ ตื่นเต้นตับ แค่เขาคิดว่ากูสิเฮ็ดจังได๋กับมันดีดิ เออ ไอ้ซีก็เลยว่า ไม่ต้อง เดี๋ยวพี่ทำเอง ไม่ ต้องถามแม่เสี่ยวนี่ แม่เสี่ยวครั้งแรกของเรา เราสั่นอยู่บ่ เราเขินอยู่บ่ สั่นใส่บ่ สั่นใส่บ่ แบบว่ามัน บ่หนาว บ่ สั่นเด้อ แบบว่าเฮ็ดครั้งแรกเลยนะ ตื่นเต้นอยู่ บ่ หูอยู่ได้ก็สิซี่แตกนะ ไปสิไปสั่นย่าน เอ้า มันไม่เคยพ้อ เออ โอ้โห มันไม่ได้เคยพ้อย างเลย โอ้ย กูเป็นตาจีบ กูจะเคยจีบผมรู้ว่า ถ้าเป็นว่าอีหยังหมู่ยังหนุ่มยังน้อย บุญนางบริสุทธิ์ เวียงมึงก็ไปแล้ว สวรรค์มึงก็อยู่ สารวัตรมึงก็ไป เรางาม ผัวเป็นปีแล้วแม่นบ่ มึงก็สิบ่เคยเสีย บ่เลย ก็แม่นสิได้ซักหน้าเฮ้ย ก็ไม่เว้าอิหยังเขาหูละมูละกา ละมูจะติดต่อ แต่ว่าเสียงสูงอยู่ไหน เสียงอันสูงอยู่ เอาลงรถไปยัง เอาลงรถ เอาลงรถ แม่เสี่ยวเลือดมันน่ะ นั่นเป็นชิ้น อยากจ้อยคือหมู่เด้อเนาะ อ่ะ เพิ่นน่ะบ่ หุ่นเพิ่นน่ะมันบ่ได้อู้อันใด มันอีนั่นซื่อๆ หุ่นเพิ่นน่ะมันเป็นหุ่นคนอ้วน ก็สิได้จ้อย เออ เอ้ย ท้องกันก็สิ จักว่าท้องแล้วบ่จัก พ่อมันบ่อยู่ พ่อมันอยู่ไสล่ะ บ่เมือบ่เนี่ยนะ ถ้าบ้านบ่ต้องบ่ได้เมือ ตะกี้น่ะมันยืนอันนี้นะเฮ้ย แอบมัน เฮาเห็นอยู่นั่นเพิ่นน่ะ เฮาเห็นรูปเก่าเพิ่นน่ะ ปี๊ด ถ้าว่ามันคือต่างกันกับคู่มื้อนี่ 45 น้ำหนัก 45 โอ้ย สิเป็นลม โอ้ ฮะ ยังเกาะที่มันเต้นอะ ตัวสีเขียวกระดึบกระดึบนะเฮ้ย เอเลี่ยนน่ะ เขาเอิ้นชื่อจังได๋วะ อีกชื่อแบบหนึ่งนะ เขาเอิ้นตัวหยัง เฮาหั่นจ่อยสุดคือน้ำหนัก 53 อะคือจ่อยสุด เฮายังว่าเฮาจ่อยสิตายล่ะ ป๊าด 44 45 โปลิโอ แขนสิบ่ ขาส่ำแขนนี่บ่ เพิ่นหุ่นดีๆ แต่ก่อน นะ มันมีแต่นอนบ่ บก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 เลยพี่น้อง ออนไลน์อยู่เฮือน ช่วงนั้นน่ะ แม่นแต่ว่าเฮ้ย อันนี้ก็ข้าวปุ้นน่ะ สาวข้อยเอามาฝากพี่น้อง น้ำยาป่าเพิ่นเฮ็ด ข้อยยังบ่ทันซิมซ้ำ แต่ว่าพวกป่านี่แล้วก็หลานๆ ซิมแล้วพี่น้อง แต่ข้อยบ่ทันละซิม น้าสาวเอามาให้พี่น้องกับข้าวปุ้น ฮะ หาซิม โอ้ย ดูดๆๆๆ อุ้ย เค็ม แซ่บอีหลอ เพราะถ้าได้คนซิมก็แซ่บเลย จึงเป็นใส่ใบมะเขียบไปนี่ ใส่เข้าไปใบมะเขียบน่ะ กระซุบเจ้าก็ดีนะก่อนนะ ใส่ใบมะเขียบเข้าไปพี่น้อง จานที่น้อย ใบน้อยหน่านั่นเองพี่น้อง อย่าฟ้าว เราจะไปซิม เอาซิมเลยไหม จะใส่ลงไปโดนใบมะเขียบนั่น จะซิมเลยไหม ซุปเลย แต่ประเด็นเนี้ย แต่คนยังกินดิบ เอาอีกแล้ว ปี๊ด เอาอีกแล้ว อันนั้นมันของกินดิบ ใบมะเขียบจะกระลงเขาซิมเลย ซุป ซิมเบิ่งเนี่ย มะขาม เป็นจังใด จะขอบ่ เป็นจังใด มะขามอยู่บ่ ผัดส่งเดือนเก้า อุ้ย พอแล้ว อันนัวนั่น เอารสดีใส่บ่จักหน่อย ซิมหลายคนก่อนจะเอา อย่ามันเค็ม ซิมดูเบา มันพอดีแล้ว เบาเอื้อ ดูใส่บ่รสดี ซิมดูเจ้าอะ เออเอาตัวนั้น ให้ก่อนเอารสดีจ้อยจักหน่อย เอา คูณมันก็เนี่ย เอียง 10 อันเท่าไหร่ 800 800 อันเท่าไหร่ 10 อัน อันหนึ่งมันเท่าไหร่ บ้างฮะ อันละ 80 กะสิมันก็ 800 เว้ย เอาสองบ่ คูณสองบ่ แซ่บบ่ เช้า เช้าเลยเหรอ เงินมาหลายหน่อย เอา 70 พอ ส้ม ส้มแล้ว ส้มแห้งบ่ จักหน่อย นัวได้ เอารสดีใส่บ่หรือเปล่า เอาเกลือใส่ รสดีใส่แล้วก็ เอารสดีใส่จักหน่อยก่อน แต่เบิ่งเด้อ ขอเบิ่งก่อน แซ่บแซ่บพี่น้อง มา พี่น้อง แซ่บแซ่บพี่น้อง มันจวดจวด นี่นางทำกับข้าวอร่อย อย่าว่าเด้อ อย่าว่าเพิ่น มาตอแหลนะ ไม่ได้ตอแหล เข้าปาก เออ ก็มันอร่อยจริงๆเว้ย ผมเริ่มยาวแล้วเด้อ หน้าม้าน่ะไปตัดเนี่ย มันเริ่มยาวแล้วหน้าม้าอันนั้น เจ้าเฮ็ด อย่าจงไว้ยาว มันแทงตา มันสิแนมผู้ชายบ่เห็นเด้ เป็นไง แซ่บจนจากตาข้าง ซิมดูอาด มันอยากอย่างลูกข่อยนะ คันพูดเนี่ยพอดี อ่ะ บ่ได้อันซ้อนคงซ้อนกลางเด้อพี่น้องเด้อ คนกันเองพี่น้อง ตายเดือนแรกป่วยนี่ แต่อันนี้จางแต่เราอยากจางวันหนึ่งอีกบ่แล้วดีขึ้นง่ายขึ้นอีกบ่ เออ นั่นน่ะ อีกหน่อย อีกแล้วเหรอ แนวอื่นมี เพิ่มอีกละบ่ แนวอื่นนะ รสดี เออ มีเลย กูบ่เอาเกลือนะ คือบ่ใส่น้ำปลาเอาโลด บ่ น้ำปลาข้าวจ้ะ เอาแม่นบ่ เออ เอาเฮาบ่ฮู้ เอาโป๊กไว้ ใส่แล้ว หม้อโป๊กเลย เลือดน่ะใส่แล้ว แตกเลย ใส่ เลือดใส่แล้วบ่ เอาหม้องึบจักหน่อยเลย งึบจักหน่อยพี่น้อง พอแล้ว พี่น้องดีใจบ่เห็นนางลุกได้ พี่น้องว่า โอ้ย ดีใจได้เห็นนางลุกได้นะ พี่น้อง มาเกือเป็ดเกือไก่ ก็มาลุ้นกันอีกมื้อแลงว่านางยังสิไข้ขึ้นอยู่บ่ พี่น้อง ว่านางสินอนหลับอยู่บ่มื้อแลง แม่น แม่เสี่ยวมันสิไข้ล่ะ มันก่อแล้ว ก่อยก่อยแล้ว เพราะว่าข่อยเบิ่งมันต่างๆอยู่ มันอีนั่นน่ะ ในตารางเหล้าแล้วบ่ แม่น ในตารางเหล้าก็สิเอาไก่ สิเลี้ยงไก่เขาแทน คือบ่ใส่น้ำอ่ะ มันแห้ง มันจะกินคัก เออ ข่อยก็เคยเกลือแต่ใส่น้ำใด ใส่น้ำมันจะกิน แม่น ข่อยก็เคยเกลือใส่แต่น้ำคือเจ้าแหละแม่เสี่ยว อีแม่เราเลี้ยงเราก็ยังเกลือใส่น้ำ มันบ่กินหม่องนึงเนาะ เนาะ ข่อย เหี่ยอยู่พื้นก็เต็มอยู่พี่น้อง ทางพุ้นก็สิไข่แล้วแหละ เป็ดซุมตัวใหญ่นะ จักโตซุมน้อยนี่ ซุมเนาะ ซุมน้อย 20 บ่เธอ 20 เนาะ 21 โตก็เหลือ 20 พอเอาไป ครับ เอาไปนะเมื่อกี้นี่ตัวหนึ่งพี่น้อง ก็ยังเหลือ 20 โต ยังบ่ทันเอาน้ำให้เพิ่นอีก แต่บ่เป็นหยังดอก อากาศมันเย็นอยู่ อยู่นี่ก็ไข่ อยู่นี่ก็ไข่ จักหน่วย พักแล้วแม่นบ่น่ะ พักแล้วนี่พี่น้อง ใกล้บ่ พักแล้วนี่ 14 แม่นี่นั่นน่ะ 13 โอ้ มันไข่ในขี้ดินกับบ่มีแนวเฮ็ดใส่มัน โอ้ย ออกมาก็บ่ได้เหลือดอก แม่ไล่ เว้าก็ได้ อีไล่ของเฮา เพิ่นเพิ่งพักออกมามื้อวานนี่ ก็เลยเอาเพิ่นเข้ามาขังอยู่นี่ มันจะได้เหลือพี่น้อง ลูกประมาณเก้าโต จะได้เหลือแมวเหลือหมาพี่น้อง นี่จ้า รอหาหม่อง รอหาฮังไก่พี่น้องว่ามันไปไข่แถวใดแหน่ ปกติล่ะสิเห็นมันไข่แถวเหง้ากอไผ่บ้านเนี่ยแหละพี่น้อง เหง้ากอไผ่นี่ นี่แหละพี่น้องพวกนางนอนอยู่นี่แหละ เพราะว่าเอาบันไดมากาดเนาะ นางขึ้น เวลาเฮาสิจับเนาะก็จับยากแล้ว เพราะว่ามันนอนอยู่กอไผ่ ตัดลงโลดนะ สองกอนี่ กอนี่กับกอดัดอะ จ้างเขามาตัดลงโลด แล้วก็สุมเหง้ามัน เดินเข้าไปหลายๆคน โอ้ย คันสิช่วงแน่แล้วก็พี่น้องมันแรงของมันได้นอน หนาวหนาว ขี่ไปเลย มื้ออื่นก็ไปเป่าใหม่ ครบ 3 มื้อพี่น้องเอ้ย มาเล่นน้ำมันเลย มันมีนะ กินคั่วเป็ดตัวหนึ่ง ใกล้แล้วเด้ ใกล้สิสุกละ พร้าวต้นนี้ก็บ่ได้เป็นดอกพี่น้อง เพลี้ยมันเข้า เพลี้ยมันเข้าตายเบิดปลายมัน ไข่แล้ว ตุ้ยคักขนาดนะพี่น้อง เอามาจากแม่เสี่ยวตุ้ย สิไข่แล้วได้พี่น้อง มันก่อยๆ แล้วมันหน้าแดงหุ่นๆ ก้นโตนล่ะ สุกแหละ ยั่วจ้า ยั่วจ้า อบเป็ดพี่น้อง ฝีมือแม่นาง จะอบน้ำ ฝีมือแม่นาง อบเป็ดใส่น้ำเด้อพี่น้องเด้อ ฝีมือสาวผู้ไทย อบเป็ดใส่น้ำเด้อพี่น้อง เพราะว่าเฮาอยากซดจากหยังจ้า แซ่บ แซ่บคักอีหลีพี่น้อง ใครเป็นคนเฮ็ดแจ่ว อ๋อ น้องหนูเอง หนูอาจ หนูอาจเป็นคนทำแจ่ว แปลว่ามันคนละแผนกอันนี้เลย แซ่บนี่ดอกเฮ้ย เอาตัวมาตัก แซ่บบ่ สองภาพพี่น้อง จ้า ตักเลย ตักเลยจ้า หนูอาจ ตักเลยจ้า อร่อย เป็นตาแม่ย่าฮักเนาะ อ้าว ก็แน่นอน แต่ว่าเฮ้ย บ่ฮักก็สิใส่ แต่ว่าเอ้ย บ่ฮักสิไม่ยืนให้ บ่ว่าติ แม่ย่าบ่ฮักก็หาใหม่ บ่ได้เฮ้ย ฉันรักเขา ใส่ตา เลือดนะแบ่งครึ่ง ให้มันได้กันสองถ้วย อันนี้เฮ็ดสองบ่หรือเฮ็ดสาม สอง สองถ้วย สองผ้า สองถ้วย ตักเบิดบาดเดียวโลดก็ได้ อ๋อ มันสิน้อยเดียวเลย มันบ่หลาย เพราะว่าเป็ดมันตัวบ่ใหญ่ปานใดพี่น้อง แซ่บเด้อ แซ่บบ่ เป็นไงตำเนี่ย ก็ถือว่ามันอยู่เนาะ กระดูกมันยังอ่อนๆ อยู่ อ๋อ อยู่ได้เนาะ เออ บ่แม่นเป็ดเฒ่าพี่น้อง เป็ดเฒ่านะ สาวข่อยก็กินบ่ได้แหละ ถ้าเป็ดเฒ่า แขวเราบ่ดีบ่ เจ้าหาเว้าเด้อ เรายังสาวยังสวย มาหาเว้าว่าเราแขวบ่ดี แม่นบ่ กระดูกหยัง กระดูกหมู อบหมู น้องนกอบหมูเฒ่า นี่ต้องโลดนะ ได้ มันสิโลดที่บอก เพีย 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 เอาข้าวตีตาพี่น้อง ไปพี่น้อง มากินนำกัน ใส่คำว่าบ้าเหรอ ใส่ มาเด้อ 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 เข้ามา เข้ามา ไปเข้ามาเชียว คนมาเต็มเลยเราอะ เฮ้ย โมโหตัวรออยู่ มาเด้อ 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 มาเด้อพี่น้อง มากินนำกันพี่น้อง กินหลายคนพี่น้อง เพื่อนฝูง หมู่เพื่อน ญาติพี่น้อง พี่น้อง แซ่บแซ่บ น่ะ สาวข่อยก็มาได้อพี่น้อง โอเคนะพี่น้อง ติดตามคลิปหน้าเนาะพี่น้อง ขอบบุญขอบคุณพี่น้องเข้ามารับชมเนาะพี่น้อง ขอบคุณผู้กำลังใจเนาะพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม